హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎన్ని శారీ క్రియేషన్స్. ఇంకో అందమైన బ్లౌజ్ డిజైన్ ఏ విధంగా చేయాలో చూపిస్తాను. మీలో ఎవరికైనా యారీ స్కెచ్ బుక్స్ కావాలి అన్నా, మీకు నచ్చిన డిజైన్ పేపర్స్ కావాలి అన్నా స్క్రీన్ పైన కనిపిస్తున్న నెంబర్కి వాట్సాప్ చేయండి. ఈ వీడియోలో యూజ్ చేసే మెటీరియల్స్ ఐరన్ నీడిల్స్, 2mm షుగర్ బీడ్స్, మోనాలిసా బీడ్స్, కట్ బీడ్స్, 4mm బంచ్ బీడ్స్, డ్రాప్ షేప్లో ఉన్న బీడ్స్, సిల్క్ థ్రెడ్, థిన్ జెరీ థ్రెడ్ అండ్ జెరీ థ్రెడ్. ఫస్ట్ నేను ఇక్కడ బార్డర్ కోసం 3 కట్ బీడ్స్ యూస్ చేస్తూ బీడ్స్ లోడ్ స్టిచ్ చేస్తున్నాను. ఇలా బార్డర్ అంతా మనం కట్ బీడ్స్తో లోడ్ స్టిచ్ చేసుకున్న తర్వాత ఇక్కడ నేను మోనాలిసా బీడ్ స్టిచ్ చేసి దాని చుట్టూ 2mm షుగర్ బీడ్స్ని స్టిచ్ చేస్తున్నాను. ఇలా మనకు కావాల్సిన ప్లేస్ అంతట్లో మోనాలిసా బీడ్ దాని చుట్టూ 2mm షుగర్ బీడ్స్ స్టిచ్ చేసుకున్న తర్వాత బాటమ్ సైడ్లో వీటి మధ్యలో ఒక్కొక్క 4mm బంచ్ బీడ్ని సింగిల్ బీడ్గా స్టిచ్ చేస్తున్నాను. ఇలా బాటమ్ సైడ్ 4mm బంచ్ బీడ్స్ స్టిచ్ చేసుకున్న తర్వాత టాప్ సైడ్లో కూడా వీటి రెండింటి మధ్యలో ఒక 4mm బంచ్ బీడ్ స్టిచ్ చేసి ఈ రెండింటిని కలుపుతూ ఒక 5 2mm షుగర్ బీడ్స్ని స్టిచ్ చేయాలి. దానిపైన ఒక 2mm షుగర్ బీడ్, ఒక 4mm బంచ్ బీడ్ హ్యాంగింగ్స్ లాగా నేను చూపిస్తున్నట్టు స్టిచ్ చేసుకోవాలి. ఇలా మనకు కావాల్సిన ప్లేస్ అంతట్లో స్టిచ్ చేసుకున్న తర్వాత ముందుగా స్టిచ్ చేసుకున్న మోనాలిసా బీడ్ మీద లెఫ్ట్కి ఒకటి రైట్కి ఒకటి డ్రాప్ షేప్లో ఉన్న బీడ్ని స్టిచ్ చేసి మధ్యలో ఒక 2mm షుగర్ బీడ్, ఒక డ్రాప్ బీడ్ని నేను చూపిస్తున్నట్టు స్టిచ్ చేసుకోవాలి. ఇలా మొత్తం స్టిచ్ చేసుకున్న తర్వాత ఏదైతే మనం మోనాలిసా బీడ్ యూజ్ చేసామో అదే కలర్ సిల్క్ థ్రెడ్తో బార్డర్లో ఒక లైన్ చైన్ స్టిచ్ వేసుకోవాలి. తర్వాత ఫైనల్గా జరీ థ్రెడ్తో 2 టైమ్స్ చైన్ స్టిచ్ అనేది వేసుకోవాలి. ఒకసారి ఫార్వర్డ్లో స్టిచ్ చేస్తే ఇంకో లైను బ్యాక్వర్డ్లో స్టిచ్ చేసుకోవాలి. సేమ్ ప్యాటర్న్ని ఫాలో అయిపోతూ నెక్ చుట్టూ బార్డర్ లాగా హ్యాండ్స్కి ఆల్ ఓవర్ లాగా వేసుకుంటే ఫైనల్ బ్లౌజ్ లుక్ అనేది బ్యాక్ నెక్ ఈ విధంగా వచ్చింది. సేమ్ బార్డర్ హ్యాండ్స్కి కూడా వేసుకొని అక్కడక్కడ ఆల్ ఓవర్గా వేసుకుంటే హ్యాండ్స్ పార్ట్ ఈ విధంగా ఉంది. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ సింబల్ తప్పకుండా క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్.